매화, 끈가할 사이. 원종태. 리어카 혼자서 폐지를 끙 싣고 언덕을 기어서 올라간다. 힘내라고 겨울바람이 밀어준다. 새떼들이 흰 깃털을 뽑으며 날아간 설원인데 차가워라 피 몇 방울 할 피어났다. 앵두나무 일가 원종태. 앵두는 앵자만 들어도 시커멓털털한 동그라미가 입안을 구른다. 어린 것은 어린 것이어서 농 익을 때까지 기다려본 적이 없지. 기억의 집은 아이들을 자꾸 후회내고 옛집 뒷마당 앵두나무 붉은 알들을 복장 가득 썰어놓았다. 실개천에는 알들을 다 털어낸 가재가 돌틈에 몸을 숨기고 있을 것이다. 제비가 낮게 날면 비가 온단다. 늙은 엄마 고구마 줄기를 놓는데 둥근 몸이 땅을 향해 더 둥글다. 벚꽃 터널 원종태. 10대, 20대들은 꽃 보러 가지 않는다. 자기가 꽃이거나 꽃이 자기이기 때문이다. 꽃 축제라는 축제는 다들 중년이다. 길바닥에 화순을 뒤집고 있는 늙은 여자들의 난전. 못 모르고 따라온 아이들은 꽃이 되어 사진이 되어준다. 꽃 피고 꽃 치는데 윤회는 또 무슨 꽃 이름이더냐? 검은 뼈나무가 몸을 부르르 뜰자 비늘들이 햇살에 어지럽게 흩날린다. 가장 아름다웠던 자신을 보러 가는 길이 우글우글하다. 벚꽃 터널 저 끝으로 멀어지는 옛사람아. 오늘은 여기까지. 구독, 좋아요, 감사합니다.